안녕하십니까, 부원장입니다. 우리 요양원에서는 계절마다 다양한 입체 경험과 자극을 주기 위해 자연요양원에서 계절별 프로그램을 진행하고 있습니다. 겨울 프로그램으로는 모닥불 치료, 눈썰매, 얼음썰매 타기가 특징입니다. 이번 영상에서 다룰 모닥불 치료 프로그램은 불의 모양을 보고 장작 타는 소리를 듣고 불 냄새를 맡고 장작을 만져보며 질감을 느끼고 불을 이용하여 간식을 먹어봅니다. 모닥불 치료는 불의 따뜻함과 뜨거움 그리고 주변 찬 냉기의 차이를 느끼며 다양한 감각에 자극을 줄 수 있는 프로그램입니다. 이와 같은 다양한 자극으로 산만하고 주의 집중이 잘 되지 않는 아이들의 주의 집중 시간을 향상시키고 사용하지 않던 일부 감각을 일깨우는 경험을 할 수 있게 해줍니다. 또한 불의 위험성을 인지하여 행동의 제한성을 깨달아 조절 능력 및 인지 발달에 도움을 줍니다. 장작을 넣어보며 불에 타는 것을 보고 장작, 나무, 불의 개념에 대해 연결하고 인지하게 됩니다. 아, 따뜻해, 차가워 등의 경험은 언어 발달에도 도움을 줍니다. 불을 이용해 스파클 놀이도 진행해 봅니다. 모닥불에 고구마를 넣어 익혀 먹고 모닥불 시간에 할 수 있는 다양한 놀이를 하며 시각 추구나 상동 행동을 줄이고 활동에 집중할 수 있게 합니다. 뇌발달의 핵심은 몰입이라 할 수 있습니다. 몸 전체로 느껴지는 감각 자극을 통해 아이들의 숨은 감각을 일깨우고 행동을 조절시키는 데 큰 도움을 줍니다. 현재 치료 프로그램은 매우 다양하게 존재합니다. 치료사뿐만 아니라 부모님들도 어떻게 하면 우리 아이들에게 효과적인 자극을 통해 치료 효과를 더 높일 수 있는가를 매일매일 고민하고 연구하셨으면 좋겠습니다. 오늘도 희망을 잃지 마시고 함께 연구하며 자폐증을 이겨냅시다. 화이팅!